ইখান তো যে ফেস দিছে মাইলে নেউরে, তেনি ফেস ফাস খুলিয়া দেবে। যে রইদ রে বো। কই গেলে গো, সোনারুন? এ খাটখান দে চাই বই। ও মাই গো। ও সোনা মাই। এক গিলাস পানি দে রে গো। পানি দে রে এক গিলাস। না মাই গো, রইদে নাই রে বো, জান নাই। ও, আগর আমলি ছাতি এখান থাকায় জান খান কিছু বাঁচিছে। হ্যাঁ, কিতা যন্ত্রণা যাতায় রে বো। ফুয়ায় গিয়ে বড় যন্ত্রণা করে। এ পানি দে গো, পানি দে। কই গেলে গো? ডাকতে ডাকতে দেখি ডাক তোর কানে দি যায় না, পানি দিবে নি না দিতে না। দে, এক গিলাস পানি দে, সুবে দে। দে। ধর, ধর পানি, ইতা আয়রনে ভরা মনে হয়, খালি নুনটা নুনটা করে দেখিবে। ধর নে পানি, আরাম পাইলাম না। ই চৈত মাইয়ার রইদ তুলছে আর পানি তো আরাম নাই। দেশো বেরাম আইছে, বেরামে কি অবস্থা যে লাগাই। জানো অশান্তি রে বো, জগৎ জুড়িয়া খালি যন্ত্রণা। কুনু আরাম পাইলাম না। ফুয়া এগিয়ে বেদিশার লাখান বিয়া করতে করি পাগল অইছে। দেশে দেশে ঘুরার, অমুকরে তমুকরে খালি কর মতইয়ে বিয়া করাইয়া দে। মতইয়ে দিত কিলা বিয়া করাইয়া? রুজি রোজগারো আগে লাগো, তারপরে না মতইয়ে বিয়া করি দিত। আর বাদে তুমি বিয়া করতায়, আর বাদে বাজানে বউ খাওয়াইতা নি আস্তা জীবন? বাজান কিতা সারা জীবন বাঁচিয়া রইবা নি? সোনারুন, তুরা গুয়া দিস গো। মুখো কিতা কিতা করে, কিতা পানি খাওয়াইছো, কি জানে। আর আস্তা দিন উন্দালো ইনো কিতা করো? খানিরও জুইত নাই, আস্তা দিন দে ভাই উন্দালো খালি গটি বাড়িয়া। বাড়িয়া আর দজি লাড়ের, আর বাদে খানির জুইত নাই। আইগো, আইগো, মাছিও বেরিলিছইন রে বো, ফারম অইছে চাইরো বায়, মাছিও সাতাই নাই। আরে ও বেমারি মুরগিও কিতা করছত বে? ওগুনু কইলাম কাটিলিতে, বেরামে দেশে, আস্তা দেশে, জগতে বেরামে বেরিলিছে। কইলাম মুরগিটা কাটিলা, বাদে বেরামে মরি যিবো, অত টেকার মুরগি। ওগু কাটলে নাইলে খাইলাম নে সালন রান্দিয়া। আও কাটে না, কথাবার্তার মাঝে কুনুগু নাই রে বো, কিলা সংসার টিকাইয়া রাখতায় দেখো। আর ই রদির মাঝে বুড়া মানুষ, আস্তা দিন দৌড়াদৌড়ি করিয়ার, আর বউয়েও কথা হুনে না, ফুড়িয়েও কথা হুনে না, ফুয়ায়েও হুনে না। জগতর কেউ আমার নাই। মুরগি দৌড়াইয়া আমিও কাটা লাগবো। কোমর গেছে গি রে, গেছে গি আমার কোমর। শেষ, সুনামিয়া কোমর শেষ। এত কষ্ট রে, বেরামে যাইব মুরুগটা। সোনারুনেও সাথ দে না, কেউ মাতে না। মুরুগ মরলে মনে কয় আমার যাইব খালি। কত দৌড় দিলাম, ধরতাম পারলাম না মুরগিটা। আই গো, গেছে গি রে বন্ধু। হ্যাঁ, হ্যাঁ, হ্যাঁ। অত কষ্ট করি দৌড়াইলাম রে, মুরুগটা ধরতাম পারলাম না। মুরুগ গাঙ্গেদি বাইয়া যাইব, মরবো, নিয়া ফালাইমু গাঙ্গো, আরাম পাইব। অত টেকার মুরুগ, 60টা টেকা দি বাইচ্চা কিনলাম, বাইচ্চা বড় অইছে, একবার ডিমও দিছে, এখন বেরামে লাগাল পাইছে। কইলাম সোনারুন রে, তো ধরি লাইতাই, খালি গটি লড়ায় বারো না, আমি বুড়া মানুষ, অত সময় দৌড়াই আমার করম উরম গেছে গি ভাঙ্গিয়া। হ্যাঁ, আর মারতাম না, কার লাগি মারতাম, আমি একলা খাইমুনি, একলা খাইমুনি ইতা। হ্যাঁ, তারার লাগি মাতি, ফুয়ায়ও বুঝে না। ফুয়ায় বিয়া বিয়া কইয়া পাগল অইছে, আস্তা গাউয়ে খালি কয় মতইয়ে বিয়া করায় না। হ্যাঁ, রুজি রোজগার করস না কেনে, তোরে বিয়া করাইয়া দিতাম। হ্যাঁ, হ্যাঁ। ফাইল দে রে, সোনারুন ফাইল দে রে, আমার মাথায় মুথায় গেল গি রে। অত গরম রে, সোনারুন, কেউ কথা হুনে না রে। জুরে দে, জুরে দে, ফালিয়া, ফালিয়া। ফালিয়া রে, জান গেল গি রে, রইদে রে, চৈত মাইয়া রইদে রে। ফালিয়া, ফালিয়া, জুরে দে। ফালিয়া, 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 জুরে দে রে, জুরে দে, ফালিয়া। ভাই, মাত মারতাম নায়। ই সংসারর লাগি আর আমি কুন্তাও নায়, আমি এমড়াও নায়, তারা তারার মতে মতে চলে। আমি যাই, আমি আমার ধান্দায় আটি। আমি আমার ধান্দায় আটি, তারার ই মতিগতি আমার ভালা লাগছে না, তারার মতিগতিতে চললে অইতো না, আমি আমার ধান্দায়।